ครับผมเนาะ เออ เอาตามแนวทางโค้งสุดท้ายของปู่โรงโม่ครับ เอฟซีครับ โรงโม่พี่น้องเนาะ เออ ปู่โรงโม่งวดก่อนนี่เข้าทั้งสองตัวบนสองตัวล่าง สามตัวไหมเนาะ เอาสามตัวครับ สามตัวบนสองตัวล่าง สองสามงวดแล้วพี่น้อง ครับ สองสามงวดมาแล้ว มีงวดที่แล้วครับ ถือว่าสองทียังลูกพลาดนะปู่เนาะ ปู่มีฝันเพิ่มเติมบ่ปู่ หลังจากปู่ปล่อยเลขชุดนี้ออกไป ปู่ฝันอิหยังบ่ปู่ นี่ฝันอยู่ ว่าฝันว่าไงปู่ ฝันว่าได้ลงอาบน้ำ เออ ฝันว่าได้ลงไปในบ่ออาบน้ำ น้ำใสงามงาม โอ้ พระสององค์ลงไปอาบน้ำ พระสององค์ลงไปอาบน้ำ ไปสรงน้ำมาต่อ เออ ลงไปอาบน้ำอยู่ในบ่อนี่ ครับผม ลงไปอาบน้ำอยู่ในบ่อ น้ำใสงาม ครับผม เอาน้ำคือเป็นสองห้องสิ น้ำก็เลยว่า โอ้ น้ำคือเป็นสองห้องสิ ท่านบอกว่า บ้าว่าซั่น ห้องนั่นเอาไว้เฮ็ดหยัง อาจารย์ว่าซั่น ห้องนั่นก็เอาไว้แต่กินเพิ่นว่า โอ้ บ่อนั่นเอาไว้แต่กิน บ่อนี่เพิ่นอาบว่าซั่น เพิ่นว่า ลงไปอาบน้ำ น้ำงามงาม พอดีก็เลย บ้าว่าซั่น อาจารย์ได้เลขตัวใดบ่ว่าซั่น เอ้า ก็บ่มีแล้วว่าซั่นเพิ่นว่า บ่มีแล้วเลขก็ดีว่าซั่น แต่มีแต่เขามาบอกว่า เขาบอกว่าจังใด เขาบอก เอ้า เขาก็บอกว่า พระเฮา น้ำของพระ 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 ครับ พระมันเป็นหยังว่าซั่น อ้าว พระก็เป็นเจ็ดเป็นแปดเลยว่าซั่นว่า เออ พระก็เป็นเจ็ดเป็นแปดตัวว่าซั่น เอานั่นละ เอานั่นละเพิ่นว่า แต่ตัวนั่นละเพิ่นว่า โอ้ พระเป็นเจ็ดเป็นแปดตัวนั่นละว่าติ พระเป็นเจ็ดเป็นแปดตัวว่าซั่น ครับผม บ้านพอดีก็เลยว่า เอามา มีสององค์เท่านั้นเด้ ลงมาอาบน้ำบ่อสานี่ บ่มีผู้ใดสิกล้าลงมาอาบได้ว่าซั่น โอ้ มีแต่เฮาสองคนเท่านั้นเด้ลงอาบนี่ว่าซั่น เพิ่นว่า ครับ เพิ่นเลย ผมบ่มีอันปาบน้ำเด้อ ผมปาบเดียวซั่น บ่ละ คือว่าบ่ต้องปาดอก เพิ่นก็ น้ำที่ผ้าพื้นนี่อาบตากเอง เลยเอาผ้ามานุ่ง นุ่งลงอาบนำกัน โอ้ ครับ สองคน ขึ้นมาจากน้ำ เพิ่นว่า อย่าลืมเด้อล่ะ เพิ่นว่า เฮาพากันน้ำเจ็ดน้ำแปดนั่นล่ะ เพิ่นว่า โอ้ พาน้ำเจ็ดน้ำแปด เฮามีสองคนนี่ เฮามีสององค์นี่ ว่าซั่น เพิ่นว่า อย่าลืมเด้อ เพิ่นว่า เพิ่นว่า โอ้ ปู่ก็เลยว่า ลงอาบน้ำแล้ว เพิ่นก็ยังมาย้ำอีกอยู่ เออ เพิ่นมาย้ำอีก อาบน้ำแล้วก็ขึ้นมาแล้วมาย้ำอีก เดี๋ยวว่าเลยคิดว่ามันสิเป็นอีหยังสิดอก แต่หังมาคิดว่ามันสิบ่แม่นแปดตัวนี้เลย มันสิเป็น 81 ไปจั่งซั้น เพราะว่าน้ำลงเล่นน้ำ อ๋อ ลงเล่นน้ำ มันสิเป็น 81 ไปจั่งซั้น อ๋อ สองตัวนี่สิเป็น 81 เออ มันน้ำหนึ่ง เป็น 781 ไปจั่งซั้น 781 บ่เป็น 782 สิเป็น 781 เพิ่นว่า ถึงพระสององค์นี่บ่เอาสอง เอาหนึ่ง เพราะว่าน้ำ โอ้ ลงเล่นน้ำเลย 781 ว่าติปู่ เออ แล้วเอาว่า 81 781 เอา เพราะว่ามันพระสององค์ เออ บ้านมาก็เลยมาฝันว่าผู้หญิง เออ ฮะ มามื้อคืนหนึ่งมาฝันว่าผู้หญิง ผู้หญิงมันนอนอยู่ นอนอยู่ เอาเด็กน้อย เอาลูกมานอนเฮียงข้าง เอาลูกมานอนเฮียงข้างไว้ ครับผม เอาลูกมานอนเฮียงข้างไว้ อ๋อ ผู้หญิง เออ เอาลูกมานอนเฮียงข้าง ครับ เออ โอ้ย มันสิเป็นปัญหา เป็นไห้ เป็นตาเป็นปัญหาแท้ ซั่นดอก คือบ่บอกเป็นตัวแนวว่าซั่น ครับ เอา ผู้หญิงก็เป็นหยังว่าซั่น เออ ผู้หญิงก็น้ำสี่ตัว เออ เออ เด็กน้อยก็น้ำหนึ่งตัว เออ โอ้ โอ้ย มันแม่นบ่ บ่เป็นนะ บ่เป็นไปจั่งซั้นนะ ซั่นดอก เออ ไป เออ คันบ่รู้จักอีหลีก็บ่อันนี้อีหลีก็ไปเอาซะ เออ 224 ว่าซั่น โอ้ โอ้ แล้วสะเดิดขึ้น โอ้ ไปเอาซะ แล้วสะเดิดขึ้น 224 ว่าซั่น เอาซั่นดอกว่า นี่สิไปจั่งซั่นเนาะ กูมั่นใจสักทีหนึ่ง มึงมาบอกกู 224 จั่งใด๋ซั่นดอก เออ โอ้ มาบอกเป็นตัวว่า 224 ได้เป็นบอกกู เออ มันเป็น 224 ว่าซั่น เออ อัน 41 อันบ่แม่น เออ เด็กน้อยนอนนำเฮียงกันกับผู้หญิงหั่นน่ะ เด็กน้อยกับผู้หญิงนอน แม่กับลูกนอนเฮียงกัน 41 มันตีเป็น 41 ครับผม ก็มีสี่คือกันอยู่ซั่น เออ และ 41 สิเป็นเลขล่าง เออ 41 42 มาล่าง 41 มาล่าง 41 โอ้ ปู่ว่าได้ว่า 41 สิมาล่าง แต่ไปลงอาบน้ำนี่ 782 บ่แม่น เป็น 781 781 ของลงอาบน้ำ โอ้ ครับผม น้ำมีสองบ่อ บ่อหนึ่งไว้กิน บ่อหนึ่งไว้อาบ พระสององค์ พระสององค์ลงอาบน้ำ ครับ แม่บ้าน ครับผม มื้อนี้อยากมาเบิ่งหลุมนำว่าซั่นว่า อยู่ดอนมื้อละที ครับ มาเบิ่งหลุมอุกกาบาตนำ พอดีบ่เคยเห็นหลุม เห็นว่า อยู่ถ้าบ้านหลายก็บ่ดีเด้แนว ต้องออกไปหาเปิดหูเปิดตานำ นำเพิ่นมาไว้ ออกไปหาเปิดหูเปิดตานำ เต็มเลย เออ เอฟซีครับผม อยู่แต่บ้านมันบ่ดี ปู่ฝันเตี่ยวนำเด้อครับ เอฟซีครับ โค้งสุดท้าย ฟันธงแล้วเนาะ ตั้งแต่ต่องวด ปู่ให้มาคือ 021 ปู่มาฝันเพิ่มอีกบัดนี้ ลาว มาฝันเพิ่มอีกครับ เพิ่นว่ามันออกลาวแล้วว่าซั่น 2112 นี่นะครับ ตัวใดเนาะ 781 ครับ พี่ที่ครับผม เพิ่มเติมคือ 781 กับ 224 ครับ แล้วก็แม่กับลูกนอนเฮียงกันก็คือ 41 ครับ พี่ที่ครับ เนาะพี่น้องเนาะ ก็เอาไว้ครับ พี่ที่ครับผม ครับ ต่อครับผมเนาะ สำหรับปู่โรงโม่นะพี่น้องเด้อ ครับ โค้งสุดท้ายได้มาตามงวดนี้ครับ ครับ โค้งสุดท้ายแล้วครับ พี่ที่ครับผม โอ้ ปานระเบิดเป็นเศรษฐีนะครับ พี่ที่ครับผม